새로운 역사를 써나가고 손흥민 선수를 축하하기 위해 대한민국 축구의 전설 차범근 전 감독님께서 손흥민 선수에게 137경기 출전 기록 달성을 기념하는 유니폼을 전달하겠습니다. 관중 여러분, 두 레전드에게 뜨거운 박수를 부탁드립니다. 이어서 대한축구협회 정봉규 회장님께서 손흥민 선수에게 137경기 출전 기록 달성을 기념하는 특별 머플러를 전달하겠습니다. 대한민국 축구 국가대표팀 공식 서포터즈 붉은 엄마가 손흥민 선수의 137경기 출전 기록을 달성을 축하하는 기념 액자를 전달하겠습니다. 관중 여러분, 오늘 138경기에 이어 앞으로 계속해서 역사를 써나갈